ลุมออนไกวิจัยจัดสมกราบไฟบังกุมแปรปุตแปรทั่วหนึ่งแปรซองลุมออนไกวิจัยจัดสมจุ่มเรียบซัวจุนรวมเพียสาขมายกรอมขมายลือขมายกันดาลจุนจิตดาวเพื่อแต่จุนจิตเพื่อแต่หนึ่งจุนเพียครูนขมายตูเตียงสักกลุกนี่คือจิตกาใจรุมเล็กอัมพีกุนกุนรักเลยท่าตากันโปร่งเพียงสันแต่เพียรติกองปารีมาภัยใบตลาเก่าสมุยมีสาระสำคัญเอาไว้ครับสำหรับปูสักขมายสำหรับปฏิขมายทั้งมูลสำหรับมนุษย์สำหรับมนตรีสำหรับมีดังงอนขมายตูเตียงสกอลุกได้เมียนมุกงี้ในขนมกาโจร่วมไทยระซาเนาปูสามุยไทยระซากาปีเนาตึกใดได้ชมุทากัมปูเจียจนรวมเพื่อสาให้ก็ชื่อจำในมุยอัมพีสาระสำคัญในกาได้ปูรัดขมายเพื่อเชื่อมจ่าในรัฐธรรมนูญสาระสำคัญระบบรัฐธรรมมนุษย์จำนวนเพียงสามมวยจำนวนอาจนั้นทรัพย์ลือกับโปร่งเพียงสันแต่เพียบติกรงปารีมาภายใบตลาดเก่าสมุยได้กับโปร่งเพียงนี่ชั่วโมงเป็นระบบเวียกึ่งกับโปร่งเพียงสายอัมพีดำนอสไรนโยบายร่วมมวยในจำนวนกัมพูชีอังกฤษ agreements on a comprehensive political settlementof the Cambodia conflict ภาษาฝรั่งคือ accord the poor on règlement politique global de conflit de Cambodge ให้มีทั้งอ๋อมีภาษาจันนึงภาษารัสเซียទៀតជន់រួមភាសានៅក្នុងឯកសារនេះមានប្រមាណជា740ទំព័រដែលសរសេរអំពីភារកិច្ចក្នុងការការពារទឹកដីឯករាជ្យសន្តិសុខសន្តិភាពអធិបតេយ្យនយោបាយក្នុងនគរប្រទេសនិងពលរដ្ឋខ្មែរទូទាំងប្រទេសទូទាំងសកលលោកហើយនឹងគ្រប់ចំនួនបន្តទៀតសារៈសំខាន់ទី1របស់កិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីគឺការបញ្ចប់នៅរបបអតីតកាលអ្វីទៅហៅថារបបអតីតកាលជន់រួមភាសារបបអតីតកាលគឺជារបបមួយដែលយួនដណ្ដើមកម្ពុជាពីចិនហើយនឹងចិនដណ្ដើមកម្ពុជាពីយួនយួនចិនឆ្លោះគ្នាដណ្ដើមយកនៅនយោបាយខ្មែរបើយួនបានខ្មែរយួននឹងពង្រីកឥទ្ធិពលក្នុងតំបន់ឥណ្ឌូចិនកម្ពុជាវៀតណាមឡាវថៃភូមាហើយប្រសិនបើចិនបាននយោបាយខ្មែរចិននឹងមានឥទ្ធិពលនៅក្នុងតំបន់ឥណ្ឌូចិននិងអាស៊ីអាគ្នេយ៍អាស៊ានដូចគ្នាអាមេរិកាំងបើកាលណាដឹងថាបើចិនខ្លាំងក៏ខ្លួនខ្សោយបើយួនខ្លាំងឥទ្ធិពលនយោបាយការបរទេសរបស់ខ្លួននឹងខ្សោយដូចគ្នាព្រោះយួននៅខាងក្រោមឥទ្ធិពលរបស់សហភាពសូវៀតនៅពេលនោះបច្ចុប្បន្នរុស្ស៊ីអញ្ចឹងកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីគឺជាការបញ្ឈប់បញ្ចប់និងលែងឲ្យវិលត្រឡប់មកវិញនៅរបបអតីតកាលគឺរបបដែលយួនចិនអាមេរិកបារាំងសៀមសហរដ្ឋអាមេរិកនិងបរទេសនានាបានលូកដៃបំផ្លាញនយោបាយខ្មែរគឺបញ្ចប់ការបំផ្លាញនយោបាយជាតិខ្មែរនិងការបញ្ចប់ដណ្ដើមនយោបាយខ្មែរទី2គឺបញ្ចប់សង្គ្រាមឈ្លានពានយួនសៀមឡាវតែងតែរំកិលព្រំដែនបញ្ឈប់បញ្ឈរយួនសៀមឡាវតែងតែប្រើប្រាស់គ្រប់វិធីនៅក្នុងការលៀបប្របាក់យកទឹកដីខ្មែរហើយនៅក្នុងពេលជាមួយគ្នាយួនសៀមឡាវចិនអាមេរិកបារាំងសៀមសូវៀតបរទេសនានាក៏ខិតខំប្រឹងប្រែងដណ្ដើមឬក៏បំផ្លាញនយោបាយខ្មែរដើម្បីដណ្ដើមយកនៅទីតាំងភូមិសាស្ត្រនៅក្នុងការឈោធ្វើជាមូលដ្ឋានយោធាក្នុងការធ្វើសង្គ្រាមនេះគឺជាការបញ្ចប់នៅរបបអតីតកាលកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីនេះមិនត្រឹមតែបញ្ចប់នៅអំពើឈ្លានពានពីបរទេសគ្រប់យ៉ាងក៏ការបញ្ចប់របបកុម្មុយនីស្តផ្ដាច់ការសក្តិរិទ្ធិភូមិដែលមេដឹកនាំខ្មែរចលនានយោបាយខ្មែរបង្កើតឡើងដូរពីកុម្មុយនីស្តទៅផ្ដាច់ការដូរពីផ្ដាច់ការកុម្មុយនីស្តទៅផ្ដាច់ការកុម្មុយនីស្តដូរពីសង្គមរាស្ត្រនិយមសម្ដេចសីហនុដែលមានការគ្រប់គ្រងពីយួនចិនទៅជារបបសាធារណរដ្ឋលោកលន់ណុលដែលមានការគ្រប់គ្រងពីអាមេរិកនិង NATO សម្ព័ន្ធមិត្តរបស់សហភាពរដ្ឋអាមេរិករួមជាមួយនឹង75-79គឺជាការលើករបបគុំមនីប្រកាទៅជាគុំមនីប្រកាមួយទៀតគឺ3ឆ្នាំ8ខែ20ថ្ងៃដែលគ្រប់គ្រងដោយយួនចិនសូវៀតបន្ទាប់មកគឺមានរបបគុំមនីដឹកការមួយទៀតដឹកនាំដោយលោកហ៊ុនសែនជាស៊ីមហេងសំរិនដែលមានការគ្រប់គ្រងពីយួនសូវៀតហើយនឹងសង្គ្រាមដែលធ្វើឲ្យជំនួសមេដឹកនាំគុំមនីប្រកាកើតទៅជាឧក្រិដ្ឋកម្មប្រឆាំងមនុស្សជាតិឧក្រិដ្ឋកម្មប្រឡាយពូជសាសន៍ដែលកើតទៅជាឧក្រិដ្ឋកម្មប្រឆាំងមនុស្សជាតិឧក្រិដ្ឋកម្មប្រឡាយពូជសាសន៍ឧក្រិដ្ឋកម្មសង្គ្រាមខ្មែរខ្លាយទៅជាប្រទេសមួយដែលទៅជាជ្រុញឯប្រជាពលរដ្ឋនិងមន្ត្រី
มีดักน้อมสายหาเชียร์คลายใจเจียใส่มีดักน้อมไหนเนกาวมานานในกลุ่มยวนจะนำไปกลางบารังบ่อใจนี่นี่คลายใจเชียร์กับบัดฟังเตาปูเท้ากับแซกใหม่ได้ทั่วสกอลโลกมือเคยหนักขมายเชียร์เมียนมีดักน้อมรอสหายได้ที่เปิดคือการแจ้งปีจำนวนภูมิศาสตร์อยู่ใบสังเครียมเคลียนเปลี่ยนให้หนึ่งก้าดันดามกันกับอำนาจดันดามอยู่ตักไหนขมายหนึ่งมีดวงชาติจนรวมผิดสารระบบอเลตกาคือเชียร์ระบบได้ทั่วใบบักไอกระพริบจีดระบบอันเดอร์ตะการคือจีระบบได้ทั่วไอ้ใบได้ทั่วไอ้ขมายขมีนไอ้กระดิจีระบบอันเดอร์ตะการคือทั่วไอ้ขมายบัดบองตึกใดโดยเฉพาะเปียถ่าใกล้โปร่งเพียงซันแต่เพียบติดกรงปารีมีนสาระสำคัญปัญหาจำปูจีดมีแต่ภูมิขมายคือการบรรจับเนื้อระบบอันเดอร์ตะการโดยปรากองตัวหมวกเขียวระบบองการสหประชาชาติได้จนรวมเพศาพิจารณ์สควอลแต่อุนตะอุนตะอุนตะจนรวมเพศาดำไม่บรรจับนู่อุกกรรมทั้งหลายนู่ระบบอดีตการคือมันเหม็นเมียนมาตะอุนตะทีมาจากกรมประชาสันติสุของค์การสหประชาชาติได้มีดำนั่งมหาอำนาจจังปรามเมียนอเมริกันบารังจากฮวงลีจากฮวงลีในรังของเชิงเจนดังสหพิษโซเวียตจังปรามนี่คือมันเหม็นมาคงเนียมเชียร์สามัยประเทศดำใบดอกไซมันชอบถึงรู้จริงคือมาคงเนียมเชียร์สามาชิกอาชันไรระบบกรมประชาสันติสุของค์การสหประชาชาติได้อายบัญชีพิพากษาโลกบาลเมาดอยเมียนยูนามิกดำนังอากะลิคาริกาองกาสหปล่อยเหยียดยูนามิกนี่คือจิกรมเปสกะชนพิเศษได้มุกดำใบรุมไซกองทัพขมายแตงอ่อรุมไซกองทัพยวนจุ่มนุ่ยโยเทียยวนอเมริกันบารังเซียมโซเวียตจุ่มนุ่ยโยเทียกรุปประเภทระบบบอดี้ต่างอ่อคือก้าวบรรจบโดยปรากองทัพหมู่เขียวดอยสันเตวิธีดอยนิเตวิธีจนรวมเพียงสามสาระสำคัญระบบกิจพรมเพียงสั้นแต่เพียงติกงปารีคือบังการระบบดักนอมทำไมได้ทั่วไอประเชียวปวดขมายทั่วเชี่ยมจ้าในประเทศเชี่ยมจ้าในประเทศคือเชี่ยมจ้าในรัฐธรรมนูญประเชียวทวีปไต้กิจพรมเพียงสั้นแต่เพียงติกงปารีคือบังการรัฐธรรมนูญขมายได้ขมายกับปวงแต่กูรูปอนุวัตรไงหายทีเนี่ยถังรัฐธรรมนูญมันอักกายแปรได้ประชากิจโปร่งเปลี่ยนสั้นแต่เพียบติกรงปารีไลบาเมียนกาแก่แปรคือตั้งแต่แก่ตรลบหมกโรกิจโปร่งเปลี่ยนสั้นแต่เพียบติกรงปารีวิ่งจนรวมเพียสาตอนเนี้ยแจกิจโปร่งเปลี่ยนสั้นแต่เพียบติกรงปารีนั่งรถทอมรุ่งดำไปชโลกนี้หายเดินเลยเนี่ยจ้องดังถัดตารถทอมรุ่งประชากิจโปร่งเปลี่ยนสั้นแต่เพียบติกรงปารีตุยรู้ก็ประช่างหนึ่งกิจโปร่งเปลี่ยนสั้นแต่เพียบติกรงปารีแบบนั้นตอนเนี้ยมันแจกฉบับอย่างปีนั่งหายเดินเลยยื่นเกี่ยวกับที่มันจ้าในบาปประทับทอมด้วยแต่ยื่นมันแจ้งมันดังมันยื่นโดยแต่เนี่ยเมียนใดแต่มันสกอลใดหรือเปล่าเนี่ยเนี่ยเมียนแต่เนี่ยอัดสกอลเพียบังอุ้ยอัดสกอลบรรทุกตึกแต่บายอัดสกอลบรรทุกเกงอัดสกอลซ้ำไปเนี่ยน้องเตี้ยจนรู้ไปซะว่าเก่งปรุงเพียงสั้นแต่เพียบติดกองปารีบังการระบบมุ้ยแต่ปูรัฐทวีจิมจ้าคือจิมจ้าในอำนาจนิติปัญญานิติประบัติอำนาจตลาดกาคือจิมจ้าในอำนาจกัมพูทั้งใบปูรัฐจีเนี่ยบ้านเราเชื่อเรื่องเมียดักนอมดับเตียงสะเพียนนี่แต่ปัญญาเตียงตีสไลกากระรอนไรนี่แต่ประบาดปีเมพุ่มรอรอนอยู่อันไรนึ่งอำนาจตลาดกาในชีพประปอนจุดเตะถั่วประเทศนี้ดักน้อมได้อำนาจกัมพูใบกระร่มรัฐทอมมันดึงจิตฉบับกัมพูระบาดขี้มันเม้นดักน้อมได้ปะเม้นดักน้อมได้บกุลหรือก่อนนึ่งนี่การในโยบายบอร์ดเตะหรือก่อนกระหน้าปะโกตาปะน่าไรจนรวมเพียสาระบอบดักน้อมทำไมได้ปูรัฐคือจิมจ้านุบานในไทยยังไงบ้านในถ่าปูรัฐคือมีนสิทธิ์มีนกัดตับประคิดในขนงการทัวร์นโยบายมีนสิทธิ์เสรีภาพมีนประปวนสิทธิมนุษย์ตั้งปีกติกาสัญญาอันตรายเชื่อใจวิสุทธิ์วรสนโยบายสังคมปราบทอเศรษฐกิจมีนแตงในอเมริกาประเทศองค์การสหประชาชาติสเปเชียลรีพอร์เตอร์มีนแตงอุดมสนองการตัวตุ้มตุ้มสิทธิมนุษย์องค์การสหประชาชาติออฟฟิศไอคอมมิชชั่นฟอร์ยูแมนไรท์นั่งประปวนองค์การสหประชาชาติในนี้ดับใบถิ่นเนียดอกการอ่านวัดกรุบหนึ่งไทยรัฐการเพื่อสิทธิมนุษย์กรมหุ้นไอคิวมอร์ซีสกมายเต้าใต้กรุบสิทธิมนุษย์รัฐาภิบาลรัฐฉบับเนียนนี่ฉบับโตฉบับถมคร่ำหายหนึ่งใส่กระไดจูนำนังใส่กระไดทายการเนียนนี่หรือบอกรัฐาบาลตั้งแต่โชว์นาโลกูกาฉบับเศรษฐีมนุษย์เนาะจนรู้ไหมจ๊ะรัฐาภิบาลทำไมเมียนจังสถาบันมวยเจริญชูธาเกณฑ์นักกรรมธิการเศรษฐีมนุษย์กัมพูชีคัมบูเรียนยูมันไรคอมมิตี้เกมียนตั้งปีประปอนแบบนึงเกมียนตั้งปีกระซ่วงตั้งอ่ะในกรองจมโนอ้อยตีสไลกาขนาดไรตั้งแต่กาเปียสติมุสีพองแต่จนรวมไปสาบานเรียนระบบนังหาดอนเนอร์เนี่ยจังทวีเชื่อมจากประเทศจังเนี่ยมันสกอตประเทศเนี่ยจังทวีเชื่อมจากประเทศจังเนี่ยมันสกอตบับได้ดักน้อมประเทศเนี่ยจังทวีเชื่อประเทศแต่เนี่ยมันสกอตไม่ดักน้อมได้ดักน้อมประเทศแต่ทวียังไม่เนี่ยคลายเชื่อมจากกันกิจกรมเพียงสั้นแต่พิพิธกรมปารีบังการทวียื่นเชื่อมจากแต่ยื่นแจกทวีเชื่อมจากหรือก่อน
ซัวครูนายชายครูนายหายโจรมศึกษาชเวนยุลทวีทวีกึดกึดทวีทวีกึดทวีกึดหนึ่งกึดทวีกึดหนึ่งทวีเรื่องไหนยืงบานกึดบานทวีคือทวีเรื่องแต่งไรนาได้บกเปะบกรอได้วิญญาชนโวได้ชนได้เชี่ยมยืดตะเพลขมายตุกเศร้าแต่งไรแต่บานมังโฮดำใบยืงปัจจุบันตามระยะเสร็จปรุงเพียงสันเตพีติกงปารินีสาระสำคัญเราทมที่ใบเราบอกให้ปรุงเพียงสันเตพีติกงปารีคือการที่นี่จะอันตรายจิตได้พวกเก้มีนต้องออกดับประใบปฏิจจฮัตทะเลข้าในไทยที่มาภัยใบตุลาชนะมวยปอนประมวลโดยการสมุยคือพวกเกบันจฮัตทะเลข้าหายพวกเกสัญญาอย่างเอาละรึถ้าพวกเกนึ่งที่นี่ตัวตัวสกอร์กรุบกรุบแบบอย่างเราบูรณะเพียบตั้งได้ปรุงแรงตะกัวการระบอกขมายพวกเกกรุบนึ่งตัวตัวสกอร์ลองอัดทับไตเพียบนโยบายขนมหนึ่งการปฏิระบอกขมายปุ๊กเก้พร้อมตัวตัวสกอร์นึงกรุบดอนไอเกรดซานอสซานอพีบชี้ไปใส่โจร่วมหมกซองขมายเป็นตามแบบบรอดปะเวนี่คือปุ๊กเก้มาซองแต่งตึกแต่งตึกได้ปุ๊กเก้มาซองแต่งอายุชีวิตปุ๊กเก้มาซองเกี่ยวเศรษฐกิจจนรวมเพียร์ซาช่วงเหมือนบ้านเอาจนรวมเพียร์ซาช่วงเหมือนบ้านอ่านตามในเดียงตีช่วงหนึ่งอ่านจูนจนรวมเพียร์ซาจนรวมเพียร์ซาไอสกอบในที่นี่สมัยนี้บองบองไออรกบานตามระยะการปลูกเสือตุ่มปอสันติสัญญาซานในเพียงกงปรีในช่วงบองฮอวิดโอนี้บุกจมูกหนึ่งจนรวมภาษาอาจจะเมื่อตะคงเว็บไซต์องการสหประชาชาติได้ยิ่งดักดำนอบชอบในที่นี้ได้นี่คือจุดประเทศได้จะหัดทะเลข้างของการปรุงเพียงสันแต่เพียบที่กรุงปารีสให้หนึ่งสนามหัดทะเลข้างระบบโอเคในขั้นคราวนี้นะสนามหัดทะเลข้างระบบจันระบบญี่ปุ่นระบบอเมริกันนะระบบบารังระบบจักรภพอังกฤษคือในที่นี้ยังอ่ะเนี่ยมีนเตียงเพียกีขมายต่างบุญเพียกีเพียกีสำนักชนุเพียกีลูกคนสายเพียกีลูกเซินสายหนึ่งเพียกีลูกคิวสมพรจีดามแต่บ้านจะหาทะเลข้างของเอกสารนี่จนรวมเพียสาพวกเกบ้านสัญญาถาพวกเกนึงประกุลตะไลขมายขมายวิ่งให้บ่าวบ่าวเด้งหน้าไหนลุยชอบพรอนตะไลขมายเกมันประกุลหรือขมายวิ่งเกสุดเซอมปีขบวนปรังรอเตรียมเตียต่อมาให้กิจช่วยยื่นแจ้งสหประเทศบรังโดซีได้เพื่อกิจทะเลไคเมนมาเลเซียโดซีฟิลิปปินส์สิงคโปร์บริเนยูนเซียมลาวดับบานาเซียนเมียนประมัยประเทศมหาอำนาจขนมดับบอลมิ้นจับบอลออสเตรเลียเดียแคนาดาบุญเตี๋ยคือดับปีประเทศมันโจปาสัมพันธ์ดับนางเชียงมาร้อยมาเพย์ประเทศคือดับใบประเทศยูโกสลาเวียบุกจมุ่ยน้องมหามนาจังพรามราวสักกาโลกมิ้นจากขบวนอังกฤษอีลองหางเชิงจากขบวนอังกฤษมิ้นประเทศอังกฤษประเทศเวลส์หนึ่งประเทศสกอตแลนด์ให้ถึงอีลองหางเชิงประเทศบารังประเทศสหรัฐอเมริกประเทศจันนึงประเทศโซเวียตปัจจุบันประเทศรัสเซียบุกโจกเนี่ยผมไปดับกลายมกอารมังโปโลยโฮลองจอดทะเลข้าบุกโจกเนี่ยมาเพย์มวยคือพวกเขี้ยจีเนี่ยตัวสควอลประกุลตะไลขมายขมายวิ่งตาเนี่ยบานดังเตถ้าตาพวกเขี้ยบานประกุลตะไลขมายขมายวิ่งหายเลยพวกเขี้ยถ้าชกรวมรูปนโยบายขมายห้อยนึงทีเนี่ยเอาขมายเมนนโยบายมวยนโยบายอภิเษกขมายกาเปียตะไลคนไหนเมนนทาบางคนไหน